바로 작업에 들어가는 엄마. 너무 무리하게 땅깨기를, 이천평도 넘는 땅을 혼자 다 끌고 다니는 약하고 영감 주고 그거 없이 혼자 다 그걸 해냈으니 웃는 짓은 안 좋네. 마냥 이쁜 우리남. 어떤 거 저기 사러 온다고? 주변부터 챙기느라 정작 엄마네 밭은 이리 잔뜩 밀리셨대요. 수확대를 한참 지난 밭을 보니 엄마는 속이 탑니다. 쪄야겠네, 벌었네. 이런 게 벌었어, 이런 게. 이렇게 새카만이 말랐잖아. 아이고 아이고 다리야. 저녁때 와서 조금 쪄야 다 벌어네. 이런 거 보네. 바로 작업에 들어가는 엄마. 세상에, 이 넓은 밭을 엄마 혼자 다 하시네요. 베고, 베고, 또 베도. 이름 끝이 없습니다. 조급한 마음과 달리 아픈 다리가 말썽이라 작업은 더디고 힘에 부칩니다. 해가 뉘엿뉘엿 넘어가도록 쉬지 않고 일하는 엄마. 25년 전 농사꾼 남편이 세상을 떠난 뒤 이렇게 쭉 홀로 농사를 해왔습니다. 비가 와갖고 진정비 하는 게. 엄마를 유일하게 멈추게 하는 건 불볕더위도 장마도 아닌 아픈 무릎입니다. 고단한 농부의 하루가 저물어 가네요. 그날 저녁 이웃에 혼자 사시는 형님이 오셨대요. 10살 차이도 훌쩍 넘는 동서지간이자 한 동네 사는 유일한 가족입니다. 서로 입맛과 손맛을 훤히 아는 두 사람. 모처럼 마주보고 함께 먹는 저녁이네요. 형님은 가족으로서 동서가 이토록 아프게 된 이유를 누구보다 잘 아십니다. 고단한 농사꾼 남편이. 아주 무리하게 일을 너무 무리하게 해가지고. 너무 무리하게 했다는 게 이래요. 그 막 이천평도 넘는 땅을 혼자 다 끌고 다니는 걸로 약하고. 막 그냥 혼자. 놉도 없어 노부들라도. 그렇게 무리하게 멈추는 것이 했지. 오십 하나에 혼자 돼가지고. 그렇게 무리한 일을 했잖아. 내 비리도 못하고 그 정답이 한 2천빙 되는. 막 보도. 뭐 복숭아 뭐 그렇게 해놓고. 영감 좋고. 그거 혹시. 혼자 다 그걸 하라 했으니. 듣는 짓은 안 좋네. 백년을 해로 할 줄 알았던 착하고 다정했던 남편. 하지만 야속하게도 가남으로 세상을 떠나버렸고. 엄마는 슬픔을 느낄 새 없이. 내 남매를 키워야 하는. 가장이 되어. 몸이 부서져라. 일만 했습니다. 갑자기 아파서. 쓱 달 열흘만. 백일 많이 돌아가셨어요. 금방에. 어느 날 밥 잘 먹고 일 잘하고. 술도 그렇게 안 먹고 하다가. 어느 날 갑자기. 이러다가 와서 배 아프다고 하더니. 저 영동 병원에 갔더니. 막 배가 복숭아 자주. 그럴 수 있냐. 저곳에 있다가 그냥. 따라갈 수 있어요. 왕아. 자식들 다 키우고. 홀로 남겨진 지금. 남편의 빈자리는. 더 크게 다가옵니다. 마당 한쪽엔. 차마 버리지 못한. 남편이 쓰던 농기계만. 덩그러니 남아있습니다. 엄마는 비를 볼 때마다. 몸이 아픈 것보다. 마음이 더 쓰라립니다. 46년 전. 그날도 이렇게 비가 많이 왔습니다. 마냥 이쁜 우리남. 전국에 많은 비가 쏟아지던 날. 이렇게 농사도 외출도 못할 바엔. 몸이라도 편히 쉬면 좋으련만. 엄마는 비를 볼 때마다. 몸이 아픈 것보다. 마음이 더 쓰라립니다. 46년 전. 그날도 이렇게 비가 많이 왔습니다. 여기가 뱃질이 돼. 나 시저보는 게. 배 타고 강을 건너가고. 무조도 당기고 이렇게 해서. 여기가 섬이 있어. 갑자기 물이 불어서 내려와서. 체녈이 나는데. 거기서 배가 폴딱 가라앉았어. 그래서 막. 애들이고 어른이고. 18명 죽었어. 학생이고 어른이고. 나와서 본 게. 딴 아들은 다 붙잡고 나왔는데. 우리 애들만. 우리 애기만. 딸만 못 붙잡고 나왔네. 열흘 후. 딸은. 부여의 강가에서. 주검으로 발견됐습니다. 나는 못 보게 하더라고. 우리 애기 아빠 보고. 얼굴이 적은 게 참. 눈물이 나오려고 하네. 그 생각은. 그래서 나는 얼굴도 못 봤어. 우리 애기 아빠 보고. 그래 옷 보고. 원피스 입이 갖고. 그것 보고 찾았어. 그래서 갔다 간다고. 그랬어. 그래갖고 우리 애기 아빠가. 거시겠어. 그걸로 병이 나서 후딱 돌아가셨지. 자기는 살고. 딸은 못 살렸다. 생각 안 나다가도 비만 오고. 가까이 물만 버리면 이제 가 생각.